啊無啊未過，啊未過，當啊未過，啊未過是這個袂使放手者。這个咧，我人當今這禮拜歡迎歡迎來來邊咧福建的節目哈。係呀，這个禮拜咧，我準備講看按怎準備過新正咯，新正欲來啊咯。毋是1月1號啊，講 excuse me，毋是一月一號啊。啊，無正無慘啊，這是正月初一啊，當人六日頭啊。所以我欲講的咧，正月初一，等我看過啥物啊？這欸，阿毛字哦，無咪會曉。啊，欲叫我到底後尾放來啊？這攏會聽過這？有啊。耶！中國啊！好啦，咱到底後尾放的啊？了我欲共人講就是我們新正嘛差不多欲到咯。當今我再看我六日頭者哈，再看等陣我看我六日頭。 1月8號。 1月8號是新正啊？ 2月8號。二月，2月8號。等我再看當今咱這節目是幾時放啊？我在前面個看袂著，我個讀掉，我覺得呢。是多初一啊？初一是八號嗎？這禮拜是1號。啊，準備過年下禮拜一就是新正了。咩意思是講30個歲是禮拜咯？哇，嘛真正嘛是真正好咯，個 holiday 嘛是真正俗人。來講下走人。無發現著哦。無發現著咩？無發現著，真正是拜一。真正拜一。我想你到底，我想你到你到底非洲遐，你毋知？伊頭又，伊手，伊講日日 live 咩嘛，當今。欸，我這邊都無對來啊，驚予人無理啊，嗬。我見你講過年做咩的物件也一邊。這所有的，當然無理啊，亂啊。欸，OK，來。我其實誠西洋伊的。啊，攏是欲人伊。OK，來啊。喂，今年我欲講的是啥物啊？真正是欲講啊！我聽講啦，讓啊今年經濟經濟按怎啊？無咪好啊？經濟真正無好。呀？毋是無影，是真正有影。彼个咧孟孟加拉，彼个印度尼西亞嗰度轉伊个位啊嘛。哦，等等等等，咱欲介紹特別嘉賓的，但我攏聽著孟加拉的咧，就是過三年。過三年歡迎啊！然後個英國中英國中講哈，啥物物件？過年準備啥物？毋是講過啊？我毋知你講轉來真正咩？我想講哦哦哦哦，叫做過個咪過了。無無無無，下這咱講唐人的唐人。了閣有啊，閣有哦啊無嚴先生，阮到底並毋走著。啊，伊走去樓頂啦。啊，了閣有這店家啊，秋晴歡迎。歡迎。你看，你看，秋晴，steamy 啊！看了戲啦。伊無伊無伊心啊，你看了戲心。OK，了閣有阿韓歡迎。嗨，大家好。大家好好好，了閣有等王真正久了，規暝免睏了的甘佩歡迎。大家好，Happy New Year。 Happy New Year，閣一禮拜過，了閣有啊老朋友萬光歡迎。大家好，大家好，恭喜發財。恭喜發財，恭恭恭。等陣我看，了閣有 chat room 內面啊無 Skype 彼邊的誒啊嘉公歡迎。嘉公佇有三，毋知佇煮拄卡。呀，我我逐擺 mute 掉，我驚我會我會有走芳氣。哈哈，了閣有啊大粒頭歡迎。哦，歡迎歡迎，Happy New Year！ Happy New Year！我這隻物件就所有 mute 掉。啊，OK OK OK，continue continue，你一擺了過來共阮講。了，我人啊，欲講的是過新正咯，當今欲看看咱經濟，今年2016年舊年啊，過舊年的時候，看看咱的誒馬來西亞行情啊，檳城行情按怎啊，金無濟鐳啊，你看咯。金開，按呢有通咩？按怎準備？係咪啊？啊，問講你講咩？按呢咩有通別金咩？哎喲，有出金埋啊咯，金。有咯。哎喲，一月就出了咯。啊。出了咯。我聽人講係燒啲啊，燒蝦子啊。哦，燒蝦，燒掉先正甲未啊？大尾大尾係燒掉，starting 燒啊。哦，你會30日用。哦，了。就就攏過新正嚇，過新正較濟是欲準備啥物物件咧？按怎準備過正咧？肉乾。哦，肉乾是送禮嚇。家己食，敢若新正閣有買肉乾。送予家己不懂。哦，啊咪新正閣有食肉乾咧啊？啊。欸，我講聽我是個食肉乾，是頂到個特布魯送我的啊。真正有一年新正時，你叫伊買送我，就佇人樓廳咩位啊？伊買送我。咱樓廳都，咱樓廳是佇新正咩？毋是咩？伊送路啦，毋是啦。毋是新正哈？啊！肉乾一年通多年的，是哦。不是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 較最近的，伊是伊送我的啊，誠好料。伊送我的是上個我我偷偷 smuggle 轉來 US 啊，因為伊誠好食素，伊誠好食啦。我知講我翁誠嚴嘛，所以我偷偷 smuggle 轉來 US。了啊，我家己講，哦，what is this? Oh, some veg Chinese herb。啊，你知你人食路咩？到底 Kansas City？無啊，無食我啦。無啦，我我 in Kansas City 樣較濟是過到底 LA somewhere Chicago 啊，頂我 last time 轉來是。特別無食我無食我，我一頭行過咧 Green Lane 來無食我，because 我無我伊人看人嘅就我講聽 customer。樣看人嘅，樣看啊，甲講你會會偷 smuggle 物件，人佮無偷 smuggle 人物件。 Profiling 啊！這邊這邊比英國本上，啦個嘅話，我我下個幾大單嘅會食嘅物件內面啦，特別人等啊，人等這個烏人欲行出的時啊，烏人 Africa 來，伊就特擺行有肉的物件，定就掠啲人嘅，是人人快快走佇後面，大家都唔啊，所以啊，伊人吉零啊，吉零啊，吉零啊本上，你行甲白白甲伊吉零啊，伊定就建議吉零啊來來來。 Racist。我人我人美國啊，美國，I don't think 是 racist 啊，美國伊人看你啊，成個講你若是你你成個大包細包啊，凊彩包啊，反正數百條嚇，伊都愛敬你啊就。你若是你若是你行你 suitcase bag 好是好是 matching suitcase 行過，伊無插你啊。了你你看你面驚無驚？你想你特別你做啥啊？OK，你無插你你行過嚇，伊就無插。嚇笑笑，你你我我我我我入來就等於是。看伊人吧，伊人伊人伊人問我are you carrying any what are you bringing in? I say just cookies and biscuits. 伊講啊，食過過過過。我你你就按國中講你你特別有解 eye contact，你就會看看到看咱成個食 confident。特別 not too much also 啦，你你睇地啊，伊就嗯。咦，你就是啥咁會咧？伊人問你，你講你你你看伊人小姐啊，你笑伊人小姐，伊人想講，哎呦，我靠，我免掠這人啊！伊生我點聲講，我講我講講講 Hi, hi, I have no meat products. Hi. I don't plan to smuggle anything. No. 哎呀，笑死我！了了，你唔是 custom 料啊？你馬打手料啊？咁都笑查某。 even 對於對於馬來西亞說，伊人 custom 說有 profile 嘛。啊，特別我我我 experience 就是到底 KIA 時，伊人 just 徛掉 next to the machine，然後你過過過啊，伊人看看看咧 pull you out 的時候。伊伊伊當今無當今無開 bag 啊，當今樣樣 unless 是 select 你個開 bag 啊，當你是放過 scanner 呢，嚇。 if 伊人叫對於馬來西亞伊人 just 徛 next to the scanner。啊。 For 我 experience 係我對 KIA 接來是，伊人徛 next to the scanner。然後你 just 按呢過行過行過啊！伊看你，if 伊人會 check，伊人叫你去邊啊，舉你的 luggage 掂入去 scanner。但 if 你的 scanner 有 problem，伊人才叫你來開。係啦係啦，小我當今當今我對 Penang 嘅時啊，because 我是飛 from Singapore to Penang 嘛，所以我接是到 Penang 咯，所以我舊時我放過伊 scanner，伊講講細跤 bag 免嘅，我講喂，我逐擺舉一跤大一跤細嘛，伊講這大跤會啊，only the big one，我放個大跤一個細跤行。特別我對邊嗰時我無夾保行噶啦，你知我都無，我是對來這件事，我 sometimes 我 smuggle something 嘅，我無啊。講講著。係咪？對對去 Malaysia 下面路嘅，there's nothing there in Malaysia actually。是是，你講咩？咁配？我甲人講一個故事，我家己的哈，垃圾是故事啊。我去 NZ 讀冊的時啊吼，我你去佗讀冊？NZ New Zealand 啊？哈對。我紮真正濟物件去哦，我連彼個 cutting mat 嘛，會都細細我本紮去咯。啊，係咩？了了啊！我規個垃圾車錢啊誠滿啊，了我閣愛我買真正濟 Carefree 共彼個啊，共彼個啊姨媽巾嗰度。啊，我知。嗯。了，你位啊愛洗位嘛，嘛拆線個。查某棉花啦，查某棉花。啊對，啊位啊愛洗位嘛拆線個了，了我袂記啊，我 bag 內面我閣係藥材哦。所以就是伊 scan 了哦。 scan 咗藥材。看到內面有這個物件哈，了閣下面閣有共好件活來。了，伊就叫我去邊啊，了伊講你開你 bag 者。我驚啦，彼時第一擺嘛，了開了，哇！我 Carefree 共我 Whisper 噴出來，了，噴啊佢歹勢甲死了，我來家己哭落去，一塊一塊來抾起來。欸，我講聽，我講聽你 Carefree Whisper 的故事者，我爸樣，逐擺分 sample 樣掂到手分一塊一塊啊。你係實一個 Carefree 啊，Kotex 上面分出來，我其實是 whisper 的，你掂出來，我爸嘅衰啊，爸講，欸，轉轉來來來，下面物件講哪有落地哦，你食落地，哇，我撞起啊未？我是會食歹勢哦，按呢款的物件。哎呀，我那當叫落地，落地八卦。你應該特別下你內面衫底褲 Kotex dildo，個咧下面下到頂面咧，咪未看到伊功夫驚咯，還是？你你你 sex toy 啊，就開起來 vibrator，你死掉啊！無啦。等你問我起來，我我唔係啦，唔係啦。我較早，我就是叫，哈哈，係咩事㗎？你 sex toy 走出來啊？較早佇中國時啊，伊嘛中國落彼個 airport 廣州哦，然後彼邊有一陣的烏人啊了會著啊。15球20球啊！伊個攏攏係垃圾，伊嘛規條對條彼個彼個 lane 的路路直直行這個 scanner 呀。伊行伊行袂到入 scanner 是烏人頭 Q 啊走。哦，烏人病入去內面，哈，烏人病入去內面，了一頭也走，伊人烏人嘛穿烏衫，閣穿烏褲。了。也 scanner，啊，你病入去嘛，無人看注意嘛。那個尾病也走的時，拄好人變過時，佢伊講伊嘛，伊咁樣走去烏人接出去，看不到人去。哦喲喲，伊是頭貼 luggage 哦。哈，對，佇 airport 頭貼。哦。所以攏較細緻啊。喲。啊。我會記我有一道我轉的時，捌真正真正久了啦。I think 啊。 almost 那台邊的時啦，就等我把路來這讀冊啊轉，啊 1 year 啊呢度。So 我轉的時，because 我買 gifts 予我的 relatives 個了嘛。我轉的時，所以 Malaysia 的 custom 到底本來叫我開我的 luggage。So the olden days 是伊人 check 的嘛。所以我開一個 luggage，imagine 我彼個 luggage，人的 luggage 古早係真正大的嘛。所以這開出來呢，內面個了都是 sweets 個了。啊，我等走出來個。 sweets 個了，伊個 customer 來看到就出驚，伊講你開80萬人未大呀？That time like Hershey 啦，Reese and all these things，人會無咪會揣著嘛。So 伊 customer 講拿 tax 拿 tax，then 好彩好彩我會記我的 Malay，所以我講這 tak boleh tax 啦，after saudara all going to murder me，我講呢，所以講講講講講講講啊，OK 啦，OK 啦，過啦過啦過。哦，小姐子，欸，咱就走話題啦，普羅錯對來者，普羅普羅錯對來個真正者。啊，行政今年的柑啊，價幾鐳啊？一百一啊，100粒啊，幾粒？頂日我買14粒，還是15粒的吼？椪柑曉，真係少的。 13箍。椪柑啊？13箍。一箱一箱的咯，應該是椪柑對。哦，椪柑啊，哇，便宜嘛，嗬，今年。哦。了，我聽到講潮州柑會較貴，今年。哦，一路來貴的彼个。係啦，比伊伊本是較便宜，特別伊我一來本是比平別項柑較貴啦。 What is the difference between 椪柑佮潮州柑？潮州柑是咧青青青色、青青黃色嘅，黃青黃青。哦，OK。啊，但像嗰啲黃青黃青啊，伊我聽人講伊較黃色，所以就會差不多2月才會到到馬來西亞。當今人應該有啊啦。椪柑咧，我看攏是個食按怎款的柑？伊會椪。我一個長山柑哦。長山。茶香的。長山柑才酸的吼。無，伊佇咧茶箱內面。哦，哈哈哈！對對對。我真正老的，因為一箱內面定定有幾粒爛的吼。放落去，哎喲，你手割了。你用是伊個生果生果的啊，伊個生果毛毛呢。紅色的紙包了。對對對。哎喲，老死啊你！我特別是有經驗開咧長山柑啊，我人的這是為我人搞長的先正是我人分柑的嘛，了。了我若是專門是開柑的咯，了舉彼個一支彼個鐵，你看呢拗伊個撬伊撬一下，撬一板啊。欸，我上個人講柑，佢了是呢柑，毋是呢柑的咩？攏攏食椪柑的 high class 啊。彼個上個是一隻鴨，長山柑，長山柑一盒有幾粒？100粒的吼？無啦，無100粒按呢濟啊。 50。毋知啊。我食無咖買長山柑的，我攞。哦，36粒啊！按怎我上個食一粒的？無汝有一个講 honey 老柑嘛對？哈，嗯，好好，好食。 honey 啊，蜜糖的啊，蜜糖。哦，伊飄遐。毋是毋是，伊是老柑，無閣一項一種。伊有食這 brand 呢？啊，特別毋是 brand 啊，oranges 有分開真正一款的，伊哦，伊伊的票是 traits 有，I think 150個哦，180個subspecies 啊。特別咱，大媽你講的吼啊啊，你講你是毋是？你柑是椪柑來哦？對，椪柑來。一隻甜啦。甜甜，你配個薄。哇！這邊食是哦，嗱嗱嗱嗱嗱，恭喜發財！我逐擺有夾三粒落來，共人拜年啊！我食兩粒去啊，剩一粒啦。 Hello，沙裝。啊哈，對對。這邊啊？Hello Hello 誒 oranges 啊。伊人有 a bit of 伊人 cross breed，I think 啊，伊人 cross breed with Sakurajima oranges。哦。 That's why 伊個 Hello 是 orange 真正媠咧。欸，嗱，這個老媽是欲看先正，是欲看我的臉啊？你講。這個太細粒了啦。呀，特別真正甜的。嗱，你看佢拖出來個零頭。 Oh no！你看到太大粒啊！ John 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 見嘅 oranges Hello 是真正甜的。落落落來呢？你較甜過人的 oranges 啊？嗱，來，這邊我一粒呢，都未跳。OK，來了啊，除了買柑，攏較濟送年吼，準備是去送年一啊，攏去送年時夾幾粒柑去拜年。當今 modern 無了，無了哦，無拜年啊呀！當今 modern 無了啦，當個我無也柑，我去拜年特別。我輪到先啊，我。有早有啦，當今無了啦，John。你壓過去一個壓對啊！哦，個掟就對嘛，掟柑，掟咯。對。你個 stop to that。無了咩？當今？無了，我無辦法做。少。較少啊。 John。哈。I put a stop to that, you know why? 做咩事？你好買好嘅柑，然後你無好嘅柑啊？咱買好好胖胖的柑去，舉對來救上個咧，彼個阿爸咧打。欸，當今啊，個人成日食咧啊，買臘鴨啊，予人啊臘腸啊，那有無？有有。送禮啦，來講看。真正死袂啊啦，真正死是送人送禮啊，可我我毋我我按怎講啊？成日逐擺過三年講的吼，燒大蝦啊物吼，我的厝啊無燒啊，反正物件彼個。啊，我的厝真正吼，就是肉乾啦，啊，海蘆筍啦。哦，海蘆筍哈，我會記你講你去買罐頭罐頭啊。啊，了芋票、海參。哦。臘腸、肉乾。臘腸嘛是較大布魯的紅哦。嚇對。臘腸。哈，臘腸羹，臘腸羹細細條。閣啥物哈？啊，按呢款攏真正，按呢這個物件哦，攏攏是辦會，真真正辦會，這是你真正辦會啦。我問別人看，阿漢你厝辦會是按怎咧？真正是按怎準備？真正買買肉買魚，蝦素凍，了買菜來煮，因為真正佇我的厝的嘛。哦，特別你無成日講買成日送禮物件咩？送禮啊，無啊！家了人就來我的厝啊，就按怎送？哦，咱人送你啦。啊啊，無啦，我人是一個大大的 family，家己啊大家口哈，家了住厝了嘛，免免免送來送去了嘛，家了有啥物，伊人就愛食啥物就炸來咯。頂到我會記，我會記頂到我是真正是哈，我就欲買起來就啊啊甘水的就真正是。啊，是咯是咯是咯，買甘水咯。哈，當見過無？有啦。哦。買甘水 for what？甘水人來拜年時啊，你可能食甘水啊。哦。你是買甘瓜。啥物物件？你食啊？啊，黃是買藥些會叫叫發財啊！啊是啊，這個甘水有沙咧沙士啊，甘水彼個片飄 F N N 啊，當你寫你是應該 F N N，你應該裡面彼個甘水。特別這幫我買礦泉水彼個 mineral water 啊！啊，甘配你講咩？是無代罐的，你會試的甘水應該是。啊有啊，無代罐是毋有？哈，是哦。欸，我人會時無對罐個沙士佮甘水有分大罐佮細罐的。啊。圓大罐的圓。哈。喲，沙士我就是個食沙士的，茶的愛啊，阮上個你當做甘的愛啊。準備要吃。卜出來個淡薄 N 淡薄呢。 John，哈，你阿媽 order 誒？哈，特別 order 呀？哦，七點仔。對對對，七點仔 order。你你使日對興啊，閣趁換鐳啊？多鐳，多鐳一無袋。你你記嗰隻飯打一掛，一掛內邊嗰隻。哦出來，一隻手攞出來，對。對對對，欸，你飯打的罐，我會記玻璃罐，你咕嚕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 誒頂面。對對對對對。哎喲，我笑哦，我 suka。欸，嗰隻 F N N 有出 Cherry Eight 推記哦。 Cherry Eight 袂記喎。哎喲，真好食，當然無出紅的哦，紅的哦。紅的哈，伊 Cherry Eight 來，了到尾時伊個 Fanta Strawberry 啥藥按呢。彼種這個啥物人加工啊？加工啦，無聲啦。加工，啥物事都加工。加加工，予予這个大粒頭跪著嘛。我我我我，你今今仔日規日我著亂就對了。第二个惡做。欸欸，不，第二個惡做。咱下過節啊，看一句人無聲事。哦，啊，一節是我賴我媽，了我媽講，我當叫按呢，伊 germs 本來 high tech 會過。 Internet 過來啊。過來。幫直直提示做啊，這幫。好啦，是真死個事哦。哦，OK OK，準備生啊啊買彼個甘水。了當今人興新的感覺啊，無頂到我會記較大漢的時候是 hundred plus 咯呗。我買 pop，啥物 pop？呢款 flavour sparkling mineral water。係咪 water？你你人就就有買彼個甜的龍眼荔枝 and all these things 無？嚇，有啊有啊有啊。有啊。龍啊，彼個啊 N O。彼個是 Because 我會記我古早細漢的時，新正的時，我的 father 伊買幾若盒的彼個龍眼啊荔枝 and all these things for guest 啉的。哦。你 after 新正了的時，我一盒一盒輸甲了就對。哦，你講的是愛，毋是 can 呢？一 can 的，一 can 的，所以你買一幾盒的時，伊是講一箱一箱內面哈。啊，一箱。一箱一箱啊，一箱荔枝，一箱龍眼，一箱 whatever 啦。對對。你 after 新食了的時，我家己一人輸甲了就對。欸，特別特別特別當今大漢爾老啊，你坐條想起來哇！我無得著 diabetes 哦，唔一個。細漢你個會細漢你的這個 metabolism 閣快過，閣會 process 個了伊 sugar 個。你按怎一人食個了本啊？你袂 drink 按呢濟嘛？你飽你嘛看到你，你嘛會一日食個了。欸，你人有叫紅毛丹哦？我開一個。哎喲，紅毛丹內面包旺來，我頂暑假。哦。啊，伊咯有一塊旺來佇內面。彼個軟木丹的嗎？啊，對對。嗯。我是食青的，食著本的。食青咯，OK。啊，那無啦，這是辦機。你睇食青是啥物物件？但我講紅毛丹內面旺來咯，了時候閣海椰了，頂面係食 cherry 的，酸角。我講聽，哎喲，這時成個真好料咧！你去幫助時，你看伊邊仔做時啊，伊個伊會敢若倒平平罐頭開開開開開的時候，還卡一大索的酸來捎落去，咱夾出來予你食。特別食青是食較好料，四百好料，哇！叫人殺啊，閣海椰啊！你講就趁超嘛，嘛是好料咧。係啦，罐頭物件，佮咱們 prepare 就開開開起來倒起來啊。了啊，閣有真正閣有欲辦啥物會咧？啊，我閣想著了，彼个 baby 的 corn。 baby 罐頭的我無食，罐頭的我無食。 baby corn，我可能我聽到是敢若要食罐頭的爾。哦，fresh 的，我罐頭我無食臭味。啊哈，對對，有一個煎。伊有影臭一味的。嗱，上個你知彼个？蘆筍？毋是蘆筍，彼个伊伊閣一個 clam Pacific clam 啊，對。 clam 嗯。 big clam。係蘆筍咯。係蘆筍。係蘆筍是是 asparagus 是彼個長長的，actually 是伊是炭來，伊伊海蘆筍是炭來，你知哦？哦。 Tapi 閣一種是一粒一粒的，你知哦？人叫做是白虎哥。 Pacific clam。伊伊伊一粒一粒圓圓的。這本是真正食啊？啊，本是包貝啊！包貝是毋是？伊就是 a bit yellowish pale yellowish orangish 嘅樣。對對對，啊，I think 我知你講咩了。係你好食咯，你。那你來看啊，這個是追金配的歌。咱看金配寶寶。對。欸，係咪亞咩？亞利多。亞利多。維多利亞啦。多利亞。你名林北。就得老人愛。欸。 Victoria，Victoria，你看這是啥物物件來？林北。你是啥物？等陣，我欲叫伊讀伊个 ingredient test，please 讀伊 ingredient 看啥物來？哦，林北。海鮮來啊！哈對。哎呀，我是無食。我細粒的。客嘅我。細粒的包袱啊。嗯。啊，你啦。這貴哦貴哦。2015年的時買一罐是28。當金咩？貴哦。較貴過金啊！係咯。欸，我看，我應該對你食咩好料？生個生個生個哦，咖喱麵啊，你？啊，我食咖喱麵。啊，你嘛欲來好你啊，好命啊？無，無啦。你有煮啊？你嘛食哦？有啦，我嘛佇坐我邊啊。哦哦哦，哇！好了，我覺得個人見女，個見女。你食了？嗯，肉皮對鹹菜。哇，肉皮！喂，整2點半啊喂！我有啊喂！哇！伊啲食好料，攏看，你一個成個殺一粒卵，閣有炒菜，閣有菜。哎呦，八啊，8點幾6點幾啊，我就去，我就咁樣去煮我的杜卡。杜卡。啦，你講去煮啊，無你阿妹你啊。你哪個？特別不要緊，我用 pressure cooker 煮。較快哦。較快啊！你 OK 來講到啲先正，先正準備先正，那個一項物件過咧，就是，哎喲，你叫我講啊，幫光，幫光啊，ribbon 餅。哦，準備先正，我的厝是干那做粿呢，做個別特別。做做咩？做規個白土豆粿、白飯雞，我的媽就做彼個紅燒。啊！我媽真正吼，無啥個人，反正買一一罐頭按呢款的，有人我媽較直送人粿，伊做粿送人。哦，特別哦，還是好命個通食。了，你當今啊，新正你很對馬來西亞今年？無無發生天氣。無啦，了做大正啊，了你嘛是啊，了你嘛是塞兩包。滴滴過去哦。嚇，佢就滴滴過去啊！我講聽我又講啊，啊，背包，背包，背包。欸，有一年都問講，有一年有人予我紅包的。有笑。啊，阿咪笑好啊，笑。你予我紅包啊，夾背包予我紅包啊，恭喜發財啊！了後，一變做予 cash 呢，都變做無紅包的咯。欸，你後面無，阿咪按怎無？哦，嚇對啦，袂緊，我家己買紅包攏。你予我 cash，我家己買紅包攏。啊，放卡咩？英國。你看你這頭先。英國買英國有欲做啥物特別咯？準備。無啦，這邊個我應該人無，人無啥物慶祝，伊就當人是食，你著欲住佇倫敦抑是 Manchester，伊人較有做做較大代啊，較老。這邊有啊 Chinatown 有呀。哪一個 Chinatown？ Chinatown Chinatown 伊人做老抓，伊人有蘭帶。就講你去 Birmingham 有 Chinatown 無？你去 Birmingham 咪 Chinatown？我有我毋捌去過，特別我知逐逐年有，伊毋知是初四啊、初幾就有了，彼個三日。嗯，我毋捌去過。啥物來？有武人西？啊，有武人西了，伊人有放炮無？有啊有啊。嗯。呀啊，OK，啊，來講到對做粿哈，淡仔逐望光做粿啊，啊，裝個做粿對啦，望光做粿，人一人個做粿個到厝，真正是準備。我到厝做牙菇。哦，牙菇是彼個削削一片一片的啊。啊。你牙菇個來做啥物物件？個煎啊？個煎，個 deep fry，像個 potato chip 啊。哎喲，我就是個食咯。咩嚟？哦，牙菇。我我牙菇紅紅的，毋是烏烏的，真好食，真媠的啦。牙菇是啊，啊叫我叫，福建福建我們叫牙菇啊。刺菇啊。刺菇啊。刺菇牙菇啊。牙菇。刺菇啊，刺菇刺菇。刺菇 is fruit, right？毋是薄刺菇啊，毋是薄刺菇。刺菇。你意思 OK，我 describe 予你啊，伊上個上加網光特別細細粒。像馬蹄啊，你可能。像馬蹄的 shape 啊。然後伊特別伊是 starchy root 來，伊是 root 誒。伊上個 potato 的。阿哇！我第一對看我個知。阿莫玩。阿莫叫 arrowhead。哦，arrowhead，OK OK OK。 arrowroot。啊哈哈，arrowroot 對對。 arrowroot，我我知我知我知。然後你你入來食食伊皮薄薄啊，吼，你入去煎啊，吼，像個 potato chips 你真正好食呀。你食你食袂停嘅啊，你先正時吼，你來一按，你看啊，你頭十都給你開啊，食個了嘅。欸，John 啊你煎啊嗬，係淡薄 icing sugar 淡薄，哇！哇！好食。呢個叫做？無。你去買啊？他買哦。真濟工。唔係我買買，因為有咧嗬，樣食愛食厚啊嗬，你個煎過頭啊無。可可呢？嗯。我較濟是家己做，你阿阿漢們是家己做係啊，家己食家己煎啊。嗯，我的媽會厝工人嘛，就叫工人食。哦。比我厝毋是做啥物，我厝做雞蛋物件哦。哦呀，做咩？做蘑菇啊！Oh yeah, my favorite。 Murukku 你去吹這店啊，攏攏拜年去該拜年，去這店嚟拜年。做漢古早嘛，你你那個做咩？你哦，上海人，你那個做啥物物件？格另外物件難啊，roti canai。無啦，係你呢？這啲。 Murukku 咧。古早古早我嘛做隻濟，你話啦，黃色古雞啊。哦。哦，我哋暑假。個粿飯雞啊！啊，粿飯雞啊！我講聽，粿飯雞啊，我感覺是一一個派 master 的一個一個娘娘是正過來咯。啥物來粿飯雞？啊，無啊。粿粿飯雞真正艱苦做，對，艱苦做好啊！欸，我生得真 high 啊！袂袂袂艱苦做，我共你講，你著愛拍一若久。你的 recipe 真正 important 嘅 recipe，你 recipe。特別無艱苦做，因為伊做是無艱苦，mastering it is very hard to master because 啊，你的 ratio 啊，你你想你你的 ratio 毋對來講啊，你的粿飯雞會傷定，啊無是傷破，傷快破。你特別岩岩下入喙啊，你個口伊較特別加啉，就特別一掉落你爛，伊就搖起來，反正我是講。對，古早古早我嘛，規日命我講聽。我不要搬粿粿飯雞佮麥打水煮，我不要搬。真正粿啊好，粿飯雞有料好，所以還是粿飯雞麥打水煮我也來食。嗯，你講好嘅話，我有食咧。啊，別係是麥打水煮是媽媽家己做的啦，你 OK 啦。哦哦，家己做，家己做。啊，所以 OK 咯，無無係物件，無 chemical。誒，bedak sejuk 啊，bedak sejuk 是毋是用米做的哈？真正久只臭的。潮煮啊，哦，潮煮。伊米，媽媽用米做的。用米啊，I think。煎了只久，煎個搖。哦，anything starchy 物件對做啊，I think maybe。你就你有 starch 物件，伊個伊 starch 個會點落底嘛，點底嘛。你你用米規粒規粒會唔使掛。你你啥物？你煎個伊爛去啊？伊伊毋是煎米切啊，煎米一粒一粒的啊。啊。好啦好啦，煎個伊米去啦。哦，我想這個，啥物粿咖啡。粿咖啡哦，粿咖啡到啊，粿咖啡唔是歹做，這工哦，粿咖啡。粿咖啡一人艱苦做，粿飯雞一人兩個人。啊，對，粿咖啡你對有哪有哪補有哪字個呢？我攞字就是我喙哦。我係嘛攞叫我免大龍嘢，大龍嘢後頂字都字不喙啊。只無字了，我做我唔敢字，所以唔敢來是係定一字不喙。你無落用啊你？你會搭 plaster 啊？就呢樣啊？嚇？我穿我穿下你手廊。哦，穿手廊，誒手手廊較艱苦。你穿手廊啊？手廊啊！誒，我會記剪粿咖啡的功夫，就是講你袂使剪上邊，你欲剪開較蓬蓬的。加時個卡丁個個泡泡。毋是啊，John。嚇。 You know 我人切喺旁啊啦。啊，你欲用欲賣較濟點解冇？點解冇？一點解冇？喺卡喙旁嘅。嚇。伊嘛是 take up space，你賣較少地。啊啊啊啊！你特別有人一半地爾，無你有咧。啊！欸，特別無我有影，我暑假啊，我食啊，啊你煮上按的啊，無呢好食，伊較甜。 Normally 人就是內面係白虎的個。啊！我毋捌食過喎，我毋捌食過內面係白虎的。 I think John 啊，你你講煮較甜 and all these things, I think it also depends on 伊 recipe, 伊 ratio。我知我知，但你煮的 method 啊 make a difference，所以你就欲煮啊，予伊較有 air，特別有 space 什麼你袂使煮上甜的。你煮上甜啊，是伊伊上紮咗誒，你會破呢。女是無？嗰個你味是唔是嗰啲味芳燒啊？哎呦，好食啊！味芳燒。伊啊，係伊啊，係你做袂到，毋是很好誒。我做我做鹹甲甜的。鹹甲甜的係咪味芳燒啊？芳燒。味芳燒嗬，味芳燒是。味芳燒。係咪芳？芳燒餅。味芳燒啊，味芳燒是要啊，我咪有去播咯。 Excuse？我有去播，叫你看。味芳燒。有咧係饃係饃無。是唔是這個？有捌看過哈？對啦，你啦，伊無。伊個包你家去溫嗰啲油的內面，溫甲伊就抓咧，是你家浸到啲 batter，為了小個插放入去，咧伊家己 release 的。你一定是家己滷的。啊！去滷。我有一年時我嘛問我愛蝦米，我講欸你會使買彼個粿網雞印㗎，蜜芳燒。伊講哈你欲做，我講無欲排水。燒。蜜芳燒。嗱，你看到我的後尾粿網雞印咯。謝謝你。蜜芳燒無便宜啊，當今，這個30幾箍大，49塊9。我係我我係粿網雞印。呢個 Malaysian ringgit 啊？ No，媽咪媽咪。 Malaysian ringgit。媽咪。欸，我 sorry，多學冰就蠻好你看。 Small one 39.90, big one is 49.90。你想借我就會了，一年啊食。 Big one is 伊個 size or 伊個 packaging？伊個 size of the 伊個 size of the ball of the inch。哦，我在 New York 伊人有賣，I think 20 pieces for Hello，5塊。我講 about 伊個彼個伊個印啊，毋是伊個彼個食的。伊個 I don't know whether 大細啦，it's about the size of 你的 palm 啊。伊講的是伊薄啦，知道？Not including your fingers 啊，just your palm。 palm 大，細個細。嗯。欸，你看，頂到的時吼。 John John。哦。哈。伊有啊，追追追追哇！哈，這個啊，這個真 popular 啊，這個 shape。欸，我揣無，我這裡就得咯，哈。這個。咩？做做做先啊！這個 shape 是啥物來哈？是啊，popular。有有啊。有。我會記啊。糊的是 popular 是我會細漢 online 滿 popular 咯，了閣有一種是啊，我真喜歡 butterfly 的，butterfly 較尖尖咯。係嘛？我感覺有這個物件。前面的 claw 幾隻字的？嗱，伊伊隻 butterfly，了尖的，了閣有咧是圓圓的，寫一粒菇呢，哈呢。了了做好了，我會工課了，頂到我細漢我無學著伊咧做彼個粿網雞的功夫，因為我的工課是舉拄筆點目睭爾，紅的，點紅的，紅點的吼，係紅呢啊，點點點點點點點咯，往時吐小大力，唰吹去，佢點。我 suka 咩？我 suka 樣做是啥物？樣舉咧，彼個啊，特別啊，特別老，哈呢啊，了有啥物粉啊，了呢咚咚咚咚咚到一包，為了割割出來，了是你舉刀呢，哦，一粒啊，吱吱吱吱吱吱，了是你舉刀呢，寫坐起來，了是撲割一個功夫館的時，開了噠噠地出來個了。規個機的咧，確確，哎喲，我緊做咯，我袂，我會曉做，我袂，我會曉做伊下入伊無，蝦米個了，我袂曉做伊的 batter 袂，我無伊 recipe。明只講啊，這個應該是曉嗎？B M，這個做好完了，我食爾咯。個蝦米？個蝦米新正時準備的物件個？當袂我嘛，我嘛準備燒的紅炮。就就叫啊？我舊年無寄予你咩？粿網雞。有，哎，你啥時驚講有粒破咧？哦，無寄啦。啊，會破啦。要叫你切粿網雞有粉了。你啊，閣有蝦米哈？哈，但係你講就是放放炮就就是這點了。啊，十四唔記得我講我，我媽都買幾條紅炮。規箱紅炮了，你就去接。啊，一兜放了接了，應該是買一條是白笑的嘛？哈，白笑是做燈。白笑無白笑？伊是白笑是一副。講個炮當叫人去到路買炮。啊，illegal illegally 啊！啊，邊騎樓邊。 Under table 我我會記，我我轉去 October 時，彼个社尾彼个位，甲咧無了，伊人 demolish 甲了了。哦，頂到社尾賣炮的啊！社尾伊人賣就是 warehouse type 的，伊人賣你規額的，你無你無參加 roadside，你你到伊街路邊，你買是一包一包爾嘛。哈哈哈！但社尾彼邊伊人賣就是規額規額規箱的。馬路路曬賣個咧，police 無物件做人，好像講是歹驚。哦，哇！我紅炮，咱咱的 police 無路用的。因為歹驚，因為彼邊賣彼个，因為街路邊純粹賣肉乾、賣柑、賣 hamper、賣炮，police 唔敢發燒的。嗯，欸，歹驚的。你講的 hamper 我捌想到，我人聽到真正是啊，你知你去會使去柑仔買柑仔？使去柑仔買 hamper 的嘛？了後了你使買100塊的 hamper，120塊、50塊，然後30塊。了我北就是當今哦，頂到我人做事哦，我係我人，because 你去買 hamper 貴嘛，所以我人啊送禮啊是家己買來包的咋。了我人去買罐頭罐頭罐頭，酸咧吼，了家己來下下土豆咧，料理係較濟嘛那邊。了吼罐頭咯，土豆啦，但係你講咪甘水，啊是咧咧 sparkling juice 無啦？女糖啊？女糖，mushroom。係白個嚇。做紅棗。六百五俾我。嚇？你 hamper 下人紅棗啊？會會會。啊！如果食食人食甜的吼，每年生好生的吼，彼个伊彼個蓮子的哦，蓮子有糖的。有蓮子有糖的，有紅棗的。了個冬瓜條。啊。我較了未？哇！青子來啊！咗青子，青子人真無困。青子未困。啊！啲青子。 Hello。你車？哇！ I had such a horrible nightmare. It was so vivid. I woke up. 哎呦！哦。啊，是個。係咩事？咩事？落晒啲嘅全部係講，來來來落晒布請嘅。 I dreamt that my car was stolen. 哦。哦。 And it 講者。我一邊後面。啊。你知個頂棚你。了了。話有試過被車啊？嚇？你話試過個車？ I had such a horrible nightmare. I can't. I had to get up and come downstairs and check my car is down still downstairs. 呀，有啊。對哦對哦。有啲，but I tell you, 哎呦，I tell you nowadays 啊，you know why? Because 啊，things are so bad nowadays. This morning, one of my friends 啊，I was at the hairdresser. My friend 哇，好驚啊！ text 啊，我我的朋友啊 text 我講，伊去伊去馬山，伊就伊欲叫搶。哦。哦。你追追我捌伊無？攏捌伊。毋是 Auntie Amy 啊？啊，Auntie Amy is not around. She's in Singapore. 哦，所以當今行情無好，就是有人準準備過先正，就是去搶人的 bag 哦。我 office 這個丟呢。 Not only 搶的 bag 啊，伊啊 this evening 我我 friend 講啊，伊去 Mid Valley 坐 escalator 啊，伊 escalator 行啊，欲啊欲欲去，人後尾來搶 on the other side，哇！搶伊伊的 bag 喎。哦，哇！特別設計淡薄啦，就去 shopping 的時。我驚啥物啊？我忙，because 啊，我驚我的車就就啊，這个啊就頭鐵。我出去外面，我我逐擺我厝的鎖匙啦，嘛針嘛針鎖匙，閣係去我 bag 鎖鎖去我車的位。哦，問講問講，問講，咪講，袂使講，阿是青子。袂使下啦，袂使下啊，當今。無人聽我講係咪？我聽阿講，無，我聽阿講是過年，按怎準備過年？啊，個時啊，啊啊，英國叫我共你講有我啊阿某伊伊過是我衰的衰的一一一點聲，逐擺逐擺我特別不要緊，不要緊，免緊張。我講我頭先講我我整子聽，是個會票會車無無用頭提的，真正艱苦頭提的。啊啊啊！好啦好啦，你無凊彩人，無凊彩人入去都會會會會入會會行，會走。哎喲，我跳起來啊！我啊忙了，我跳起來啊！後尾我撞，我用我 CCTV 看，阿妹阿毛毛我我的 CCTV camera 個 shine 去我的我的 Porsche 面的外面，我的 Porsche 內面，按到我的 Porsche 閣未看著。佢走去家己看，親捌看。 Anyway，哎，你好，不要緊，我你你來就正，我唔明你真正是你準備啊咩物件？講啥物？準準備先正咯，過正是啊，啊未到時啊，你準備欲買啥物物件？哎喲，我早早我就講了，我啊今仔日我去我去 check 我欲買欲送女朋友的，這個啊，我咧一個無袋啊，哇，你看，按呢按呢一按呢大的無袋。啊個按呢大的啊，啊無啊7分按呢懸的，咧哦，一條一條咧學個咧人送年的。古早我買啊，彼个學按呢一一罐咧22塊呢。This year 啊，34塊啊！哇，啥物物件啦？我毋知啥物物件啦，學一條一條啥物？哦，人嗰啲煎咧學。攏知啊，罕知哦，好食啊！哦，大的哈，大的，好食啊！啦，我食盆菜的哦，冇菜的啦，咖喱咖喱的。無無無，盆椰子盆菜的啊。盆菜的頂面係啊？伊是啥物蚵啊？哦，鹽鹽鹽啊！哦鹽。哦，切哦，你有啊？來我看者。啊咧，我買買哦，我無買。你是鹹物件是甜的物件？鹹我買，逐擺我送你個了是買鹹的物件爾。哦。我唔啊咧啊，較細罐的啊個3分，我我 order 我我我有單啦，啊咧上個啊。檸檬啊，檸檬切薄薄的啊，檸檬啊，lotus root 啦，有豆咧檸牛檸牛，豆啊檸牛，啊咧細罐那個啊3、4份，哦，伊是伊是切邊邊啊來煎的遐。哦，啊咧啊咧一罐就22塊，古早前舊年我買無你16塊三22塊。哦，起價起價。起甲真正懸咯，彼个啊貴，啊，人講甲咱物件貴，jam 搭啥？啥個咧？彼个這个啊，一罐 jam 搭二十，伊個掏錢啊！伊講30塊，伊算我29塊。哎喲！哎呀，咁這個我別講我係大咧，做代誌。我問我，你講啊，新正我彼個。我新正頭一日我去，我欲去彈，欲 order 啊，你你欲去送女朋友，哎喲，他媽！我看了我笑啊，我買細細罐的個了了下，佮買柑按呢送就會使了。柑辦機嘛，今年柑敢若送柑的啊。啊，你想你食愛彼个你細細粒的啊？啊。啊，我我我予你看，我我買，伊去一個彼个 netting 的哈哈哈哈哈，對。欸，你啊，今年真便宜啊！今年一一包啊，無15塊爾。那大無平啊！欸，當今啊，我逐擺我 check 我的彼个彼个 exchange rate 啊，當今是4塊4曉，毋知美金。哎喲！哈，4塊4啊！喲，俗哦，我閣無對哦，當今若是我當今對俗啊，通開。英啊英英國的幫國較。嗰個好派哦。好咯。有誒嚇，了啷先生咧？有係咩先生？來阿韓講你先生就好我看。哎呀，啲樓頂嘅。 Describe 看怎？買做工衫、尖衫。哎呦，連啊！你啊！哎呦！拎啷拎啷夠了，哎呦，買到我心痛，夠啦。今年買衫四百幾啊！啥物事？是咯。啥物事？舊年物件嘛起價，舊年衫嘛真貴。哦。了我頭一年家己做工喎。哦。無無無趁個，共媽咪寄鐳買了，我心痛。哈哈，家己買，家己的鐳會使我心痛。嗰啲啊，我吹一穿個穿新衫穿啊吹八啊，當今咪吹死都唔知有喎。哇，真衰啊！咁配咧，咁配，咁配到啊第二年換換紅包了哦。哈！哦，免 double 了哦。哇哇！我食衫一束爾啊。我逐逐年本買一束的是正衫共兩 set 的 bra 佮 under 爾，我無。我你你哦哦，你內面衫是逐逐年冇買嚇？紅色紅色。欸，你你你穿你內面衫是平常時有買，平常時無買啊？一年通天了是敢若新正個買呢？一年買兩兩 set，滿頂本四 set 爾咯。喂，一 set 就230啊，你做。啊，你貴啊，內面衫。啊，無啊，300幾塊冇啊。哎呦，美國都捌知啊，包金的。我內面內面衫底較貴過外面的衫。哦。你知敢若敢若敢若 brand 的，我頂次去買敢若 brand 的，就159.9啊落，共179.9。我報的少，特別敢若貴啊。伊是真啊，伊是真啊。哦。其實是做咩啊？四四度啥物來？啊，四四度咧，我敢若穿四四度咧。四四度啥物？四度呢？講講講到內面衫，我 just curious 啊，每路人看咱到底 Malaysia 位啊。我到底 Malaysia 我看到 Victoria Secret 啊，特別到底外邊徛到外邊的時，你看伊個 shop，伊人賣鞋啦，賣 bag 啦，特別無賣內面衫的。係咯，並未啊！你個俾接內面都俾看到。哦，袂使打烊的數。啊，你袂使學人看，因為是伊個 Muslim 的，伊人會毋知看。哦，我我我想講，我對我對外邊徛了看，誒，內面衫無，伊甲了 bag 甲香水甲甲鞋爾，Victoria Secret 無賣呢。看到伊內面衫。無，毋是。內面的是袂甲了還啊人嘅買人。 No no，毋是毋是毋是，英國對，毋是按呢款，因為伊大個佇馬來西亞是 cosmetic 較濟。哦。伊 lotion。啊，了了其他的像咱 bra 的店樣，也是一頭的 model 朝 display 佇彼邊的。了，你人欲轉怎？你人查某查某人有變買穿色絲的內面衫。他們講買穿，啊！我共你講，頂次我去買的時候，我頂次去買的時，我看到彼個，我看到伊的 bra 吼，透明的咧。哇！我看到你規個水啊！我問我問彼 auntie，我講 auntie 啊，有人買咩？因為我我共這個 auntie 買十幾年啊。我講 auntie 有人買咩？伊講有。透明就是 transparent right？對對對。穿 bra 是愛 support 你嘛？好啦，對不咯？support 你嘛？你都唔是叫你穿 bra，只是嘅行你穿 bra，咁咪插一條衫嘛？誒，please 啦，你你你都買甲百幾箍，做咩過去買透明嘅咧？白 plastic 嘅嗬？真啊！你白 plastic 咩？你百幾箍係鐵啊？百幾係咪？麥當娜係麥當娜，佢成開出來頭前。無無無無無無，到底是予查某買予 baby 食奶的。哦，無啦，呢個係開門，呢頭前嘅開門，無無啊，真正久了，我細漢呢，我細漢的店家都有 bra 若是有啊較伊啊，伊說抽去後尾啊啊溜去後尾面前都有誒，有頭頂嘅嗬。誒，後面有我咯。誒，但後尾就近靠溜嘅，你頭頭邊就是 transparent 哦，伊個伊個 latch。 No, the latch，頭邊is transparent。頭邊意思是 transparent。哦，OK OK。但我你 latch 我會記啦，我看過是有啥 clasp 啦，latch 唔是成個 chastity belt。伊個伊個咧四個開，伊四個咧交的。 Depends 啦。伊個 hook hook 伊個 hook。 hook 啦 and I 哈。四個兩個有你有兩個交的，有你三個，有你四個、五個、六個、七個、八個、十十個冇。係你十個，是後尾變一個爾啦。哈哈，誒，這做咩是做頭？做咩是做頭後尾嘅坎坷？不要最 start 只是做頭。我坎坷啦，John，我我好朋友，我去大學的好朋友，伊教我按怎用一手爾，我我會偷了。哦。 examine 查某，我 examine 查某的時，我用一手爾偷去啦。哦，impress 哦。啊，哇！你真正 smooth 啊，你。誒，無咧，我講你家己穿嘅時就坎坷咋，你家己穿嘅時。啊。無，伊做啲面前嘛，伊練練練伊。無啦。我叫我哦哦，有人穿緊呢。啊，你穿啲面前頭先啦，你練。跳起阿妹。你拎嘛是 Q 嘅是等起身含煎餅嘅咧。啊，無半會咩？哦哦哦哦哦哦，是咪就係？你到底會這邊啊？準啦！你人 please 啦，查某的會內面衫布啦，嗰度 elastic 的啦，你若是，我好我好伊夾埋內面衫，伊夾埋內面衫。新正新正講啊，內面衫啦。這幫伊毋敢來內面衫較貴咯，百幾塊一條有咯，你是在包金那種的。內面衫毋是到底八十萬人未買咩？哦，sorry，please 誒，誒，較濟造型啊，你講。你若是袂好的內面衫，透透的，吼，透透的，你想欲有百幾塊，無百幾塊，你你買啊，穿了。無 support 了。啊，講嘅夠。無是，伊無 support，伊陷阱變變咗油炸鬼去等等。不是，你穿一下。你真係木瓜添，你講。阿玲。 Oh my god！ Hello hello。我知啦，你多。啊啊，OK OK 啊，demonstrate demonstrate。嗱，解應該叫。做頭成。你就徛起來，看袂著。徛起來，徛起來。哎，徛起來。嚇？徛起來。阿妹，你阿妹係你拎那邊啊？拎起來。係你拎那邊，半超那邊。嗱。誒誒，愛叫個，應該講愛叫個，等陣等陣。阿咪愛塞塞塞塞吧塞吧。愛出去嗰啲愛俾一啲塞出來個。你係你撳呢件係你撳。對啦，我食到了去啦，無了。我我我咩話了啦，我。係冇。嗱嗱，你一手，兩蚊水你一手頭。我家己做家己賣啦。你冇去偷你買啊？我食啦，我想我。誒你你驚㗎你買內面衫冷氣一定啊！啊，就是我條命了我。咩啊？面衫。 Sorry, auntie。哦，誒，嗱我冇。哎，面衫去學個人看。我無，我無。我講聽啊，反正咱一一尾300咧吼，因到點尾賺那個獎吼，就穿內面衫去，咱食正事。冇啦，我內面衫個了白色嘅呢。哎，覺得咧新正吼，新正就欲穿紅的，人講新特別袂使逐逐人穿紅的吼。對不對？看生肖的，看生肖的對。呀，我睇就穿斜，我出就穿位。嚇！講過講過講過。白穿青色的。今年啊，你是講今年啊？嚇，今年。今年卡講白穿青內面衫，無內面衫，阿邊伊內面衫底褲啦。無啦，衫啦。哦，衫。底褲。無。我聽到冇聽到的，講講。來。邊個生落去食上了喎？我冇得講講嘅呢。小白穿青。小粗的穿位。小粗穿位。你有其他咧？其他唔知。這是攏老人曉，攏老人知嘅啦，攏這小粗這小白。我冇得講講嘅嘛嚇。啊。我等你去邊度？你食嘅青色衫。後尾叫你，後尾去問你嘛，當今哎呦，你可以。我嘛，可能唔記得 search internet 好有，應該是有的。係你隨 internet 看看有啊，甲我講，你無有個人講內面衫真正內面衫穿紅色嘅，毋是逐逐人會使穿嘅咋。食嘅啊。係咪紅高中？無無，我問小妖是啊，毋知哦，你隨著 internet，我是講，我是講有個人穿啊，袂使，敢若人穿紅色嘅內面衫底褲，知哦。對。伊特別有呢，有個呢特別。是咪故講的啦？無影的，伊人會會著槍的，你欲看你啥物生，你想啥物？是咩？你漢年的想啦，你漢年，今年是想，今年是舊年嘛？你今年舊年的時候，有個人袂使穿，有 certain somebody 袂使穿紅內面衫，才會槍的啊。內面衫爾，還是外面？啊。哎，我毋捌聽過，可能我捌聽過。較濟人內面衫攏是白的嘛。哎喲，我毋捌買白內面衫，我哦喲，colourful 個了的，目路的。他就看到佢 neon colour 無啊，佢一穿個衫，行路邊看到穿邊看到，以為講嘅。我我我內面衫個攏是either 白還是 skin colour 的。哎喲，我無查某啊，我本誠老的。啊！查某穿查某穿有真正濟色的內面衫較風險啊！伊若是穿伊的外面衫較薄淡薄，哎，你會看到內面出來個啦。你咪是穿個 nude 的咯，穿個白色的衫咯。啦，比人無。你你使頭前係落地去買落地幾個水。我買阿母阿母，買阿母阿母。阿母阿母。去買落地阿公，阿公阿公不瓜，佢老接出來個。欸，咱大包裝裝大包穿紅色底褲，真正大包。我無紅色底褲本。當你穿 boxer，都穿 briefs。當今無穿啊！我穿我是個穿我有紅色嘅底褲。啊哈哈哈！紅色底褲。等你一頭。你就講這個這個啊，新疆伊這個啊，伊 animal 他們嗰咧，佢咧食食內面衫，穿外面的衫。逐擺人講的是外面，伊是講外面衫。嗯。內面的啊，內面的是有，我是人講新疆特別穿紅紅嘛。欸，我穿啊，彼個是叫咩啊？我是穿 boxer brief，特別是短啦。伊是個像個 square 個咧。哦，square。But 你你買 H&M right？啊，對對。 Isn't it assorted？啊，對咯對。 So it there is all sorts of colours 嘛。我較濟是買 grey or black，還是 black 抑 white stripes。哦。 Because 啊，我驚講可能我我 jeans 破去是紅紅的咧，嚇到人。我我我用的就是笨機 Hanes。 Hanes 我每日穿是講穩定啊。Hanes sometimes 我特別看要緊 Hanes 當今嘛，伊人你買 from Walmart 啊，伊個 Hanes 伊伊用伊個 material 就是 blend 的了。But last time 是早5年前嘅時，伊就是 pure cotton。嗱，你看你看伊底褲，你看伊底褲。就就就是個來看。啊，這後尾後尾啥物來？喂喂喂！後尾啥物？ Diesel。我啦，我 bed 我 bed sheet 晒啦。哦哦哦，哦，做比如果有攞 Victoria Secret 咧出來。苦機啦。紅的底褲會 match 啊，blend 佮伊伊 leopard 的係咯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 。買試看啥個真正濟主美的呢？我做咩咗？你看你買試我做咩？嗰啲 matching 啊，真水啊！哎喲！欸，我做咩人裝人無理咯？唔知啦，激心咯，買站波啊！買站波。欸欸，我做咩啊？你嗰邊做先正，幾先正，係咪準備？無啊，無準備，無物件準備本。你幾先正食咩特別咯？無啊，這邊這邊真正艱苦揣本啊，都愛去去食，去 restaurant 食，毋知 restaurant 有開無開本。嗯，OK 我 restaurant 大大開了。下禮拜是咱講初一是我咱閣做一個特別先正共人拜年，OK 哦。了，當今咱講嘅精神燒，暫時成燒的。了，哎喲，過先正咩？嚇，啥物件？阿媽，我準備做 Danish cookies 過先正嗎？啊，你是準備做？啊，嚇，閣講無物件？啊，閣講無物件。哎喲，我準備是，我準備你做咧，真正的 cookies 你賣咗。無啦，實家做實家食呢。哦哈，我有做，我有做脫豆粿，舊年。嗱，閣另外一條予人看。哦哇！佢哋較 sexy。紅的啊，紅的。較曉咯咯。馬哪有曉？你甲別人我就共你講咯，你甲你百條底褲。有影？甲你紅的啊？無啦，無甲了紅啦。青紅啊！透明的哦。過紅的是袂看出。流流接是個不要緊咯，伊古來伊古來瓜流出來是個不要緊。無啦，無小心流血是個袂人看著。你就是。OK，先正到啊！下禮拜攏初一，希望閣對來共你拜年啦。啊，感謝各位聽眾，這禮拜收聽，我人感謝我老椒對來參加，我人半暝3點幾起來，會老椒青子，感謝。了，青子，人家都無穿你 uniform。青子去睏咧，閣再請到對來啊。青子無穿 uniform，穿婚紗啦。伊穿嘅毛啦，大媽是有穿。係啦，哦，大媽有穿毛啦，大媽有穿 uniform 啦。啊，了個英國中咯，了個啊，伊個英國中媽嚴先生，了個有哎呀嚴先生的內面衫，了個個個坐墊啦，個啊手穿啦，了個哦哦準備的底褲。了，OK，thank you。了個阿韓啦，了個甘佩個阿萬光啦，了個有，個有這個加工啦，就是 Skype 拍變個大粒頭，感謝。恭喜發財啊！下禮拜下禮拜我閣來初一時，閣個人來拜年啊！拜拜。 Happy New Year！拜拜。拜拜。